Welcome to NLTV, so monologue was. Viewers, aji yadi amyan information pa nishna. Jagali rati central jail de. Ekjon manu muri na aji yadi district hospital de tala postmortem kuru kunani na ase. To itula upore amyan details ay sabo. Tan la family members kan gibe interact kuru try kuru aro tala details kan hudaw di kuri na. Idu kina ushe nilbe ta idu kina gona ina hoy jala ase. Da hudaw di kuri na amyan gibe chanay do. To be worse, a day, I do Murala Tala by the Anna say, I give you to Kino, she la put out the Kuso, brother Abnila, that I do tie Talalab deals could opera, Tai Kinakuna, national Tala Nam, and live tied away to Kinakuna, and now she alapu to Paro. Do it, Talalo, Tai Manovani, fraud case could be, allegation could be, child abuse, allegation Lagaina, Tagaturina Rakina, July, August 6, 2022, the Tagaturishi, and now. Under trial, they say they to central jail. They are in the issue. I wrote any go to be an infection can go be mark on a co in a week. Good, Hanai Tala Kita trial over Mon China look by the gay and interview them. The bit I guess central jail the China Mon look by the gay. Will be this time though in it. Unfortunately, in your jiggy like you come on Bujuana para like the incident. I would say. आज मॉर्निंग दी बजी ना रहता है हार्ट ब्रीथ सांस लो लेना पर ब्रीदिंग ला प्रॉब्लम हुई थी ना कोबर पाई थी इन्हें उन्हें जो सेंट्रल जेल ला स्टाफ कान पुलिस कान मेंबर कान बताने के ताई के लोग ना ये दे डिस्ट्रिक्ट हॉस्पिटल ले लोग ना आरो ताई ब्रॉड डेड इन्हें डिक्लेयर कुशी ना कुशी बोले भी मान तो लाइक वही नेचुरल डेड भी हो पा रहे कि भी हो पा रहे मान भी श्योर ना है एंड ताई के इतना पोस्टमार्टम लोग ना आज तला पोस्टमार्टम इतना खत्म हो गया से तो মনে তো আছে তাই কিনা বি মরিছে মনে দিবি জানিও মন আছে আৰু তাই বি যে ক্ৰাইম কৰিছ না কৰা নাই না জানে তাই ব্ৰাদো মোহন হোদাৰম দিতো আই মই দৈ না কৰা নাই রে তাই বি চাটা দুইটা মতা দুইটা মাইকিলা বাবা আছে চাটা বাজালা বাবা আছে তালা মাইকি বি আছে তাই বি না দুখ পাই না বয়সে আৰু মইলা বাবা বি 75 ইয়ার্স এজ পুঞ্জিনা তাই বি বড়া হৈছে আৰু মলা ফেমিলি বি যে মিডল ক্লাস কইলি বি মন ইটো বি না পুঞ্জিওলা মন ছোট মানুহ আছে একো কৰো না পৰা মানুহ নাছে মন তো তাইৰ কাৰণে ট্ৰায়েল দি মন ফাইট কৰি কৰি না ইনা বিৰাই না হালা আছে তো এতিয়া আচানক পৰা এইটো ইনচিডেণ্ট হোৱা পৰা মন বি দুখ পাই না আছে আপুনি আলা ছাপৰ্ট বি লাগি আছে আৰু পাব্লিক কানলা ছাপৰ্ট বি লাগি আছে তাই গল্টি গুণা থাকিছিলি বি তাইলা কি পানিছমেণ্ট আহিছে এইটো তাই ফেচ কৰা মৰিছিলি একো নহয় তাই গল্টি কৰিছে তাই মৰিছে তাই পানিছমেণ্ট পাইছে একো নহয় তাই বি তাইলা মন শান্তি হ'ব বুলি বি আণ্ডাৰ ট্ৰায়েল তাইলা ক্ৰাইম বি তাই কি কৰিছে দিবি মানুহবোৰ চাবিত কৰিব পৰা নাই প্ৰুফ কৰিব পৰা নাই না আণ্ডাৰ ট্ৰায়েল দি তাই আনফৰ্চুনেটলি এনেকুৱা মৰি যাওঁ এনেকুৱা ইনচিডেণ্ট হোৱা মন বি এইটো মন খুচি নাপায় না আছে বোলে বি কি ক'ব এতিয়া পষ্টমৰ্টম লৈ কিনা আছে এইটোলা ৰিজাল্ট অহা পিছতে জানিব তাইলা ডেট কেনেকুৱা হৈছে কি হোৱা নাই ঈশ্বৰ মৰম বা ভাল হ'বি আৰু মন ইয়াতে থেংকছ দিবলৈ মন যাওঁ মই পুলিচ ষ্টাফ কান হ'বি জেল মেম্বাৰ জেলা পুলিচ কানবি চব প্ৰায় পাৰাটাক তাহান বা ট্ৰাই কৰিছে না গুচি মন এইটো মানে বেছি এপ্ৰিচিয়েট কৰে থেংক ইউ আছে চবকে না আৰু এতিয়া ডক্টৰ খান বা বি কোনোবা পষ্টমৰ্টম কণ্ডাক্ট কৰি আছে তাহান কিবি বেছি থেংকছ আছে আৰু কোৱাৰ নিচিনা ভাল পৰা কণ্ডাক্ট কৰি দিবি কি প্ৰচেছ আছে আপুনি আলা হিচাপ পৰা আপুনি আলা ল' লা হিচাপ পৰা চলি দিবি আৰু মন কিবি কিটো ৰাইট আছে এইটো জানিবলৈ দিবি না আৰু কোনোবা তাকে এলিগেশ্যন লগাইছে কোনোবা তাকে এনেকুৱা ফচাই দিছে সঁচা হবি মিছা হবি মন নাজানে ঈশ্বৰ বা জানে আছে দাদা বা মূৰা মানুহবোৰে জানে আছে দেই তো মন বা নাজানে বুলিবি এতিয়াতো তাইৰ পৰা জানাবি নহ'ব ঈশ্বৰৰ পৰা জানাবি নহ'ব মন বাবি জানিবলৈ ৰাইট আছে মন মন বি তালা কোনোবা নহ'লেবি কোনোবা এটা লগা মানুহ আছে ফেমিলি মেম্বাৰ আছে মন এটা তো তাই কি কাৰণে মৰি আছে তাই কি কাৰণে ইমান দিন তাই থাকিনা ঠিয়ল দিব বুলি কাম থাকিছে এইটো চবতো মন বি মন বিষাই আছে দেই এইটোৰ পৰা পাৰাটক তো থাকিবি তাই মৰিছে বুলিবি তালা আত্মা কিবি শান্তি কৰিবলৈ কাৰণে মন এইটো পাৰাটক ট্ৰাই কৰি আছে এতিয়া কোৱাৰ নিচিনা আপুনি এনেকৈ বেছি থেংকছ আছে আপুনি এনেকুৱা ছাপৰ্ট কৰি আছে বেছি থেংকছ আছে ইন ফিউচাৰ মহান এগলা নহয় চব মানুহ লাগে বি এনেকুৱা প্ৰব্লেম আহিব পাৰে না তো এইটো চবতে আপুনি আনবা এনেকুৱা আহিনা কিবা কৰি আৰু বেছি থেংকছ আছে কোনে জনাই দিছে তো বিবাস জাগালি যোনটো চেণ্ট্ৰেল জেল দিয়ে একজন মানুহ লগা মত হৈছে ইটোলা ওপৰতে আমি আন ইয়াতে তাৰা বাই কিবি সূতাও দি কৰিছে আৰু আমি আন তাকে সূতাও দি কৰাম দিয়ে আমি আন জানি পাইছে তালা দাদালা নামটো গোপাল সোনাৰ আৰু তাইটো 37 ইয়াৰ্ছ আৰু তাই নেপালী মানুহ একটা
industrial village te thaka manu ta industrial village te mil ekta de mystery la kam ku takshe koina tibi ami ange janai dise itune na ta august 6 2022 de ekta allegation karne ta ta ge custody de loina ta under trial thakshe koina tibi janai che to inaga under trial de thakam de ja kali rati around 2 to 3 pm de sudden ta laga ido mothuise gona ta ange khou pa ani tan aji ade ala se gona tibi janai che to amyan ide off camera police khangi bu daudi kurse tai du kinau ko na reason ki dekse nilu tai kinau ko na murse na hu daudi kuram de police kan ro aminge janai chi gi tai du inaga rati de heart problem ekta ula heart problem ulai na ulam de tai hospital de ambulance ro hospital de lo jam de rasta de tala tai ina murse ko na ta tan bai du aminge janai chi tan bi kushi ge itadak tu tan bi ikku ko na parwo kili guli ta po aji postmortem lena postmortem ula bisi ta han ba amyang ge khobor janai du ko na tv janai dis to viewers inaga news or update karne se theki benel tv moi reporter lembi ba sangtam with my video journalist awsana Nagaland TV, Sop Manulaga Awas. Watch us live on Geo TV and on your television sets as well. For Dimapur viewers, we are on channel number 994 in Global Chapter, and Kohima and Mokokchung viewers, switch to channel number 138 on Hornbill Digital. For all news and updates, follow us on Facebook, Instagram, YouTube, and Twitter.